안으로 들어간 닭다리. 뼈만 나오는 신곡 선보이니 이러다 뼈도 못 줄이겠네요. 아니, 한 방에 했다는 한 방에. 네, 되게 부드러워서 한 방에 잘 빠집니다. 이건 토종닭인데 부드러워요? 네, 한번 훈련을 하기 때문에 굉장히 부드러워요. 또 이 집은요, 저 뒤에서 장작으로 구워서 와. 그렇기 때문에 더 맛있어. 기름이 쭉 빠지고. 구워서 놓는다고 저 뒤에서. 구운 달걀 정체 확인하러 뒷마당으로 출동해보니 어머나 듣던 대로 이 더위에도 불구한 닭과 씨름 중인 주인장. 자, 이게 초벌하는 겁니다. 오, 이게 토종닭이에요? 예, 초벌닭이죠. 식감 자체가 겉은 좀 바삭하고 속은 좀 촉촉하게 되니까 이제 뭐 어르신들이나 애들, 뭐 어린아이들 이런 굉장히 지금 좋아하시게 됐거든요. 그거 하면서. 예. 직접 손질한 참나무만을 엄선해 150도의 온도에서 360도 돌리며 적절히 훈연해줘야 비로소 닭볶음탕이 될 녀석들로 변신한다는데요. 그런데 갑자기 멀쩡한 문을 열었다 닫았다 하면서 안 그래도 더운 날씨에 일부러 생고생하는 주인장. 그러나 이것이 바로 육즙 살리는 비법이라고요. 소리 좀 한번 들어보세요. 소리요? 열기 대단하죠? 뭐 타는 소리가 들리는데요? 이게 지금 벌써 기름이 빠지면서 기름 타는 소리거든요. 훈연 중에 문을 열고 닫으며 자연스럽게 온도를 조절하는 주인장. 이런 고단한 과정을 거쳐야 도망가려는 육즙을 꽉 잡을 수 있다는 거. 뿐만 아니라 손님 입맛까지 포위. 골고루. 안에 육즙 보이시죠? 오, 육즙이요? 약간 튀긴 것처럼. 약간 그야말로 육즙미 넘치는 토종닭. 제대로 포위된 육즙은 도무지 빠져나갈 구멍이 없고 지금 한 30%에서 40% 정도 익은 거고 여기서 더 익히게 되면은 육즙 자체가 더 뻣뻣해져요. 육즙은 살려주면서 이제 겉에만 고온도에다가 빨리 익혀주는 게 저희의 노하우입니다. 참숯구이 훈연으로 육즙 가득 품은 토종닭. 30분간의 훈연으로 쫄깃함과 부드러움 두 가지 매력을 완전 무장해 손님들 마음 제대로 흔들어 놓은 장작구이 닭볶음탕. 볶고 끓이고. 뿐만 아니라 어느 한 군데 부드럽지 않은 것이 없으니 닭다리만 먹던 사람도 편식하지 않는다고요.